ऐसे भोले बनकर है बैठे जैसे कोई बात नहीं, सब कुछ नजर आ रहा है, दिन है ये रात नहीं, क्या है कुछ भी नहीं है अगर होठों पे है खामोशी मगर बातें कर रही है, बातें कर रही है, नजर छुप के हो दो दिल मिल रहे हैं मगर। গুড বয় জেম। জেম তুমি কি খেয়েছো সকালে? শশা খেয়েছো? জেম তুমি শশা খেয়েছো? এদিকে আসো, আসো। শশা খেয়েছো? শশা খেয়েছো? শশা খেয়েছো তুমি? তুমি শশা ভালোবাসো? ওরে বাবা রে, জল খেয়ে নাও। হ্যাঁ, জল খাচ্ছে দেখো, বাথরুমে যাওয়ার আগেই জল খাবে। যাও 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 যাও, ওই যে বাথরুমে যাবে দেখো। বাবু ওইখানে গু আছে, দেখিস, নোংরা আছে।